8월 18일 금요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 고린도전서 11장 26절 말씀입니다. 여러분이 이 빵을 먹고 이 잔을 마실 때마다 여러분의 말과 행위로 주님의 죽으심을 재현하는 것입니다. 오늘 아침 우리는 식사와 축하라는 제목으로 함께 묵상을 나누겠습니다. 성만찬이란 평범하면서 동시에 비범한 것입니다. 어느 문화를 막론하고 식사는 평범한 것을 비범한 것으로 승화시켜 그 둘을 넘나들게 하는 능력이 있습니다. 평범한 하루의 세끼 식사는 판에 박히고 반복되는 일입니다. 그러나 결혼이나 생일이나 기념일 등 특별한 날을 축하하고 싶을 때 우리는 당연히 식사를 열기와 환희와 절정의 표현 수단으로 삼습니다. 한편으로 구원은 십자가에 죽으시고 무덤에서 부활하신 그리스도입니다. 다른 한편으로 구원은 빵을 먹고 포도주를 마시는 것입니다. 성찬식 식사에서 그들은 불가분의 관계입니다. 구원이란 골고다의 그리스도이자 동시에 내 안의 그리스도입니다. 우리 모두 하루에 세 끼, 적게 드시는 분은 두 끼, 날마다 음식을 먹고 식사를 하면서 삽니다. 그 평범한 일상이 우리에게 때로는 따분하고 별 의미가 없는 것으로 느껴지기도 하지만 여러분이 생일이 되거나 기념일이 되거나 특별한 날이 되면 가장 중요하게 생각하는 것이 아마도 식사 일정일 것입니다. 특별한 메뉴를 만들기도 하고 평소에는 가지 않았던 중요하고 고급진 식당에 가서 식사를 나누기도 하죠. 그러면서 우리는 식사를 통해서 그 시간들을 더욱더 깊이 그리고 섬세하게 기억합니다. 그리고 그러한 식사와 대화는 꽤 오랫동안 우리에게 행복한 기억으로 중요한 기억으로 남아있곤 합니다. 날마다 반복되는 이 평범한 식사가 우리의 삶의 특별한 순간을 만났을 때 비범하게 그 의미가 바뀌는 것이지요. 오늘 말씀이 이야기하는 것처럼 예수 그리스도의 구원은 십자가와 부활입니다. 그리고 예수님께서는 이 십자가와 구원을 그 전날 밤 제자들과 함께 떡과 포도주를 마시며 함께 나누었습니다. 이 빵을 받아 먹어라. 이것은 너희를 위하여서 주는 나의 몸이다. 이 피를 마셔라. 이 포도주는 너희에게 주는 내 새 언약이다. 너희가 이것을 먹을 때마다 나를 기억하라. 라고 주님께서 말씀하셨습니다. 이것이 성만찬의 비밀이고 비범함입니다. 예수님께서는 1년에 한 번, 혹은 아주 가끔 예수님의 십자가와 구원을 기억하는 것을 원하시기보다 밥 먹는 일처럼 날마다 자주 그리스도의 십자가와 사랑과 부활을 기억하고 기념하길 원하셨습니다. 우리의 일상에 구원이 가까이에 붙어 있기를 원하신 것이죠. 십자가의 구원은 멀리 떨어져 있는 것이 아닙니다. 3월, 4월, 사순절, 부활절 기간에만 묵상하는 특별한 고난주간의 일도 아닙니다. 그리스도인은 날마다 식사를 나누며 성만찬을 뗄 때마다 우리를 향한 그분의 사랑과 부활을 기억하는 것입니다. 사랑하는 여러분, 그리스도의 부활과 그리스도의 구원이 오늘 여러분의 일상에 가까이 있습니다. 그것을 경험하고 느끼시는 여러분 되기를 간절히 축원합니다. 함께 기도하겠습니다. 성만찬을 통하여 당신의 사랑이 우리에게 얼마나 가까이에 있는지, 우리의 곁에서 그리스도의 구원이 얼마나 우리에게 큰 사랑을 베풀어 주었는지 주님께서 알려주셨습니다. 우리의 평범한 식사와 빵과 포도주를 떼는 그 일을 통하여서 날마다 우리를 향한 한없는 그리스도의 구원의 사랑과 부활의 능력을 경험하고 체험하는 저희들 되도록 주님 인도하여 주시옵소서. 그래서 날마다의 오늘이 새롭고 놀랍고 신비로운 사랑의 연속이 되도록 우리의 삶을 특별하고 의미 있게 빚어가시길 기도합니다. 예수님 이름으로 기도드립니다. 아멘. 오늘 하루도 그리스도의 구원과 십자가로 풍성한 축하를 누리는 여러분 되기를 축복합니다.
감사합니다.